तेनो जागा फायमाने आं दफाने बागिन फायो पुइला जाति उला पार्टी आं राजनीति खलायो बीजेपी किन्तु आइबोनो बीजेपी आनि यांकु आनि याकुं तानसुइ रखा 2016 अमेंडमेंट बिल पास खलाय आं ब खरकता जनजाति मोर्चानि राज्य कमिटिनि सदस्य फियाबा आं बीजेपी खलायमानि सबका साथ सबका विकास आनि दिब्रासारनि विकासनि बागै किन्तु ताबुक 2016 अमेंडमेंट बिल जे लोकसभा बिल पास खलायै आनि याकुं कायनैनि तानसुइ रे रखा आउन परे उसगांग कायसा डिक्लेयर रखा टेरिटोरियल काउन्सिल बुमु फियाबा ताबुक आनु याकुं तानसुइ रोय जदि जानो हुइल चेयर माने आबो कुन मिनिंग करै आउनि बागै आं ताबुक बीजेपी राज्य कमिटिन सदस्य पना बीजेपी पार्टी खलायनानि आनि कुन प्रश्न करिखायसे आं जदि से बीजेपी पार्टी खलाय दं हां कां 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 काय तिनि जे गणमुक्ति परिषद बा जे आगे बुल खलाय थांनाय रं न आं जे बुल होनै माने बा जे बुल होनै साइज माने आउनि कुन मिनिंग करै आउनि बागै पार्टी कतरि आनि पार्टी सेकेंडरी से आनि जाति थांना नांनाय तिनि 1949 नि 15 अक्टोबर चिनि दफा चिनि राजा इंडिया गवर्नमेंट दरमनि बाबू खाका बबे मार जारोंखा किन्तु कमरना बागैया हामनानि बागैसे किन्तु फियाबा बसुंन बिटेर खायका बुफा मातै हाय बुमा मातै हाय खायका बांग्लादेशनि वानसा तुबै सुबुंका ओ हानि बसानंका सखमना नायखा आउन बागे ओ इंडियन कन्स्टिट्युसन दङ अमना आं बिश्वास खायो किन्तु ओ इंडियन कन्स्टिट्युसन आनो बिटेर खायका हायपन ताबक ओ इंडियन कन्स्टिट्युसन तुइन जदि से 2016 अमेंडमेंट बिल लोकसभा पासंका राज्यसभा पासं हांगांगांगाय आं तियार तंगनाय ओ कन्स्टिट्युसन सगां गुलि फनांनाय आं आं बागा आं खाक्लाबो कन्स्टिट्युसन सगां गुलि फनांनाय आउनि परे आं थैनाय ओ हासाका ओ आं खरकसा दफा आं खरकसा जाति आं खरकसा बरक हिसाबो ओ हासाकानि बरकनो फनंनाय एवं आं तिनिओ कबग जत सिनि दफानि पलिटिकल लिडारक न তিনি নিশিমি রাজনৈতিক বাদ দিছে দি রাজনৈতিক খাইকাছেন দফা নাম থাঙানি বাগৈ কিন্তু তিনিশুক জরা দফা কমনানি বাকা থাঙি দংখা যতন ইয়াকুং তান সুজাকা 2016 সিটিজেনশিপ এমেন্ডমেন্ট বিল যদি সে পাসং হাঙ্কাঙ্কাই রাজ্যসভাও ত্রিপ্রাসা সুরমা রঙি থাংছে নাই জরা করিখা আন বাকি তিনি ন জরা আন বাকি তিনি ন অ জরা মানো যতন খা থানসা খাবাক সাখলাই রাজনৈতিক বাদ রুই চিনি ইউনিটি এবং মো কাইসা ঐতিহাসিক দিন সিতং আপন আং যতন কবগ আপন আং খাসরাঙ্গই তিনিও ও যে তামনাই প্রতিবাদ মিছিল আং বো বরক বৈবাক্সা যত বৈবাক্সা খরকসা তিপ্রাসা হিসাব হিমনানি ফাইও হামবাই যতন যে তাবসে জরতেই যে চবা খাই তমনি নং তো ও কবাং জরা রমিন তিপ্রাসানো মথানেন বাগিন লাম হিমজাক দাবুকে কনস্টিটিউশনে লামাতেই নো ও যে তিপ্রাসারক ফিয়গনানি হিনাই নং কবাং মা জরা জরা লাম হিমকা কক বসাকা ফিয়া তিনি নং সাকা যে কনস্টিটিউশন ন ন সকাং গুলি কগরা থুংনি সাকা কনস্টিটিউশন কে ওম হাই রগনি নরন মথাংজাকনানি বা তিপ্রাসারক মথাংজানি কোন তাই লামা কারি খাদা হনি ওয়ানথুং না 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 কবাং মা বরং কক হাম খাম সাও কক হাম কাম সাও থাঙানি কক মথাংজাকনানি কক থাঙাই তংনানি কক নহর সাও কিন্তু হাইপান ব আ কক সাবই আনু বান্দি ওই তিনি আনু সকমর খা ও কনস্টিটিউশন আনু সকমর খা আউন বাকি ও কনস্টিটিউশন যে ব ব বাপার আবু পৃথিবী ও ফুনু কইরে না নাগানে ওয়াল ফুনু কইরে না নাগানে আবু হাইকা খাই ওয়াল ফুনু কইরে না নাগানে ইন্ডিয়ান কনস্টিটিউশন যে চিটিং ফ্লাই হচ্ছে না আবু সঙ্গে ওয়াল ফুনু কইরে না নাই ও যে কনস্টিটিউশন এবং আমনি বাকি যত দফা তিয়ার তংনা নাই তিপ্রাসা অবাকে দফা থানসা ইংখা ইংই থামনি ওলব কনস্টিটিউশন বানি তো তৈজল জাগনাই কনস্টিটিউশন নি অভাই যদি রুল তংখ অ রুল নি বিসিং তৈখে কি অন্য লামা কৰিখা তিপ্রাসা থানসাং গলে দা অবাই ইংখানো বা তিপ্রাসা থানসাং ই নিজ নদি গানো সং সানাই নিজ নদি গানো সাঙাই চং থানসা নি বিসিং তৈ খলাই চং বিশ্ববাসিন থানিও চং বিচার সানাই বিচার সানাই এবং যদি সে ব যদি সে টাউরং জিরা এক্সাম্পল বড় খামিয়া বকুন সবেন কাহামঙ্গি মালাঙ্গি অসং সার বসাইজুং সাইজুং কমরই মা থাই আউন বাকে কনস্টিটিউশন বসাইজুং সাইজুং কমরই ইন্ডিয়া টুকরা টুকরা হয়ে থানাই এবং বাদ দং নাই লাস্ট পর্যন্ত ও কনস্টিটিউশন সং সগই সং আলাদা সং তাম নাই কতাল কান্ট্রি সামনানি বাকে সং বাউন নাই হয়েছে খাবার তাও